ఉద్దేశంతో మీరు ఈ ప్యారెట్స్ ని పెంచుకుంటున్నారు? ప్యారెట్స్ అన్నవి సెకండ్ స్టార్ట్ చేశానండి. ఫస్ట్ యాక్చువల్గా పిజన్స్ పెంచేవాడిని. చిలకలు అన్నవి మన ఇండియన్ వెరైటీస్ అండి, ఇండియన్ వైల్డ్. పర్మిషన్ తెచ్చుకోవడం అవసరం లేదండి. వీటికి పర్మిషన్, ఫీడింగ్, మెయింటెనెన్స్ అంతా నీట్ గా ఉండి వాటికి మనం మీరు ఏ ఉద్దేశంతో ఇవి తెచ్చుకున్నారంటే? ఇవి జస్ట్ పార్ట్ ఆఫ్ హాబీ అండి. మనకి ఏంటంటే ఎగ్జాక్ట్ గా మా పీడియాట్రిక్ టెక్స్ట్ బుక్స్ లో కూడా ఫస్ట్ ఇప్పుడు సుమారుగా ఎన్ని ఉన్నాయి సార్ మీ దగ్గర ఈ వెరైటీలు? ఎక్కడి నుంచి మీరు? ఇవి యాక్చువల్గా లాస్ట్ ఒక 5-6 years బ్యాక్. దీంట్లో మేలు ఫిమేల్ అని మీకు తెలుస్తుంది మీకు? ఇప్పుడు పౌరల్లో అయితే మనకి తెలుస్తుందండి. వీటిల్లో ఏంటంటే మనకి మేల్ ఫీమేల్ ఐడెంటిఫికేషన్, బట్ వీటికి ఏంటంటే DNA సెక్సింగ్ అంటామండి. సో ఫెదర్ శాంపుల్ తీసి ఇప్పుడు ఎగ్స్ పెట్టిందని ఎన్ని పెడుతుంటారు? పేరు ఒకలాగా ఉంటుందండి. ఇవి సపోజ్ సన్ కార్నియర్స్ అలాంటివి, ఈ కార్నియర్ వెరైటీస్ ఒక 4 to 5 హెల్త్ కండిషన్ బట్టి అది ఏం చూసుకుంటుందంటే మనకి ఎంత ఫుడ్ అందుతుంది, మన ఎన్ని పిల్లలు అయితే మన ఎన్ని. జనరల్ గా వీళ్ళు పందులు ఉంటే అన్అఫిషియల్ గా వీళ్ళు కోడి కాలుకి కత్తి కడతారు. అవునండి, అవునండి. ఇవి లేకుండా డైరెక్ట్ ఫైటింగ్. ఎంత టైం అది చెప్పలేము అనమాట. వెల్కమ్ టు క్యూబ్ టీవీ. నా పేరు దుర్గా ప్రసాద్ మాస్టర్. ఈ రోజు కాకినాడలో చిల్డ్రన్ స్పెషలిస్ట్ డాక్టర్ రావు నారాయణ బాబు గారితో ఉన్నాం మనం. ఈయన పెట్ లవర్, అన్ని జంతువుల నుంచి పెంచుకుంటున్నారు. ముఖ్యంగా ప్యారెట్స్ ని, తర్వాత పందెం కోళ్ళని పెంచుతున్నారు. ఆ విషయాలు తెలుసుకుందాం ఈ రోజున. హలో సార్. సార్ మీరు పెట్ లవర్ అని తెలిసింది. అయితే ఈ రామ్ చిలకలు పెంచుకోవడంలో అది ఏ ఉద్దేశంతో మీరు ఈ ప్యారెట్స్ ని పెంచుకుంటున్నారు? హాయ్ సార్. ఇవాళ యాక్చువల్గా నా ప్యారెట్స్ అన్నవి సెకండ్ స్టార్ట్ చేశానండి. ఫస్ట్ యాక్చువల్గా పిజన్స్ పెంచేవాడిని. ఓకే. తర్వాత నెక్స్ట్ ప్యారెట్స్ ఇంక్లూడ్ చేసుకున్నాను. ప్యారెట్స్ లో ఏంటంటే ఒకటి క్లియర్ చేయాల్సింది ఏంటంటే రామ్ చిలకలు అంటున్నారు కదా. రామ్ చిలకలు అన్నవి మన ఇండియన్ వెరైటీస్ అండి, ఇండియన్ వైల్డ్ లైఫ్ లోకి వస్తాయి. ఐవాస్లో పెంచడం అన్నది జరగదండి, పెంచకూడదండి, అవి ఇల్లీగల్. అది మనం పెంచే అన్ని కూడా ఎగ్జాటిక్ ప్యారెట్స్ అంటారండి. అంటే ఇంపోర్టెడ్ వెరైటీ, మన దేశానికి కాకుండా బయట. ఇవన్నీ కూడా కార్నియర్ వెరైటీస్ కి చెందినవి అనమాట. సన్ కార్నియర్స్ కానీ, ఎల్లో సైడ్ కార్నియర్స్ కానీ, జాండియా కార్నియర్స్ కానీ, గ్రీన్ చీక్ కార్నియర్స్ కానీ, అలాగే ఆఫ్రికన్ గ్రే ప్యారెట్స్, కాక్ టైల్స్, ఇవన్నీ ఎగ్జాటిక్ ప్యారెట్స్. అవి పెంచుకోవచ్చు. అది అంటే ఇంకా పర్మిషన్ తెచ్చుకోవడం అవసరం లేదండి. వీటికి పర్మిషన్ అవసరం లేదు. బట్ ఇప్పుడు ఏంటంటే పరివేష్ యాక్ట్ అని చెప్పి వచ్చిందండి. దాంట్లో ఎన్రోల్ చేసుకోమని చెప్తున్నారు. అది కూడా చేసుకోవచ్చు అండి. అప్లికేషన్స్ ఉంటున్నాయి, ఎన్రోల్ చేసుకోవచ్చు. బట్ అయితే ఇండియన్ వైల్డ్ లైఫ్ యాక్ట్ లోకి ఇవి రావు. సో వచ్చి ఇబ్బంది ఏం లేదు. వాటికి ప్రొవైడెడ్ మన కరెక్ట్ డైమెన్షన్స్ లో కేజెస్ ప్రొవైడ్ చేసుకుని వాటికి ఫీడింగ్, మెయింటెనెన్స్ అంతా నీట్ గా ఉండి వాటికి మన ఇబ్బంది కలిగించట్లేదు అని మనం చూపించుకోగలిగితే సరే. మీరు ఏ ఉద్దేశంతో ఇవి తెచ్చుకున్నారండి? ఇవి జస్ట్ పార్ట్ ఆఫ్ హాబీ అండి. మనకి ఏంటంటే మైండ్ రిలీఫ్, స్ట్రెస్ రిలీఫ్ కోసమే పెట్స్ అన్ని కూడా, ఏ పెట్స్ అయినా కానీ అన్ని కూడా దానికోసం పెంచుతున్నవి. చిన్నప్పటి నుంచి ఫ్యామిలీ, అగ్రికల్చర్ ఫ్యామిలీ, అలాగే నేచర్ తో అటాచ్మెంట్ ఉన్న దీనివల్ల పెట్స్ ఎప్పుడు కూడా పెంచుదామని ఉండేది. బట్ వన్స్ స్టడీస్ పూర్తయినప్పటి నుంచి ఫుల్ ఫ్లెడ్జ్డ్ గా నా సరదాని ఇలాగా. అది అంటే చిన్నపిల్లలను చూస్తున్నారు డాక్టర్ గా, అలాగే ఇవి కూడా మీకు మరో చిన్నపిల్లలు అనమాట అండి ఈ ప్యారెట్స్. ఎగ్జాక్ట్ గా మా పీడియాట్రిక్ టెక్స్ట్ బుక్స్ లో కూడా ఫస్ట్ పేజ్ లోనే ఉంటదండి, పీడియాట్రిక్ మెడిసిన్ ఇస్ లైక్ వెటర్నరీ మెడిసిన్ అండి. అక్కడ పిల్లలు వాళ్ళ కష్టాలు చెప్పుకోలేరు, పెట్స్ కూడా వాళ్ళ కష్టాలు చెప్పుకోలేవు. ఏదైనా మనం చూసి అర్థం చేసుకుని దాన్ని మనం రెస్పాండ్ అవ్వాలి. అట్లా ఆకలేసినా, అది జబ్బు వచ్చినా, ఏదైనా మనం చూసి మనమే, ఎవరైతే గార్డియన్ ఎవరైతే ఉన్నారో వాళ్ళే చూసుకోవాలని చెప్పి. సుమారుగా ఎన్ని ఉన్నాయి సార్ మీ దగ్గర ఈ వెరైటీలు? ఎక్కడి నుంచి మీరు? ఇవి యాక్చువల్గా లాస్ట్ ఒక 5-6 years బ్యాక్ కలెక్ట్ చేశానండి. ఆ తర్వాత దాని ఫర్దర్ జనరేషన్స్ నా ఫామ్ లోనే బ్రీడ్ అయింది. బెంగళూరు నుంచి, అలాగే గోవా నుంచి, చెన్నై నుంచి కలెక్ట్ చేయడం జరిగింది. ఈ వెరైటీస్ అయితే సౌత్ అమెరికన్, ఆస్ట్రేలియన్ వెరైటీస్ అండి. కార్నియర్స్ అని సౌత్ అమెరికన్, నార్త్ అమెరికన్ వెరైటీస్. కాక్ టైల్స్ ఇలాంటివన్నీ ఆస్ట్రేలియన్. ఆఫ్రికన్ గ్రే ప్యారెట్స్ వచ్చి ఆఫ్రికా. దీంట్లో మేలు ఫిమేల్ అని మీకు తెలుస్తుంది మీకు? ఇప్పుడు పౌరల్లో అయితే మనకి తెలుస్తుందండి. వీటిల్లో ఏంటంటే మనకి మేల్ ఫీమేల్ ఐడెంటిఫికేషన్ కష్టం, రెండు ఒకలాగే ఉంటాయి చూడడానికి. ఫోన్ ద్వారా కొంతవరకు చెప్పచ్చు కానీ, కాబట్టి వీటికి ఏంటంటే DNA సెక్సింగ్ అంటామండి. సో ఫెదర్ శాంపుల్ తీసి DNA శాంపుల్ టెస్టింగ్ పంపిస్తాం. దాంట్లో మేల్ ఫీమేల్ ఐడెంటిఫికేషన్ అనేది జరుగుతుంది. ఇప్పుడు ఎగ్స్ పెట్టిందని ఎన్ని పెడుతుంటారు ఎగ్స్? డిపెండ్స్ అండి. కొన్ని బర్డ్స్ ఒక్కొక్క పేరు ఒక్కొక్కలాగా ఉంటుందండి. ఇవి
సపోజ్ సన్ కార్న్యూర్స్ అలాంటివి ఈ కార్న్యూర్ వెరైటీస్ ఒక 4 to 5 eggs, ఒక్కోసారి 7-8 eggs కూడా పెడతాయి హెల్త్ కండిషన్ బట్టి. అవన్నీ హ్యాచ్ అవుతాయంటారా? అదే డిపెండింగ్ ఆన్ ద కండిషన్. ఇవన్నీ కూడా మొత్తం దాని హెల్త్ కండిషన్. అది ఏం చూసుకుంటుందంటే మనకి ఎంత ఫుడ్ అందుతుంది, మన ఎన్ని పిల్లలు అయితే మన ఎన్ని పిల్లల్ని మేపగలం అది చూసుకుంటది అనమాట. మనం హెల్త్ దాని ఫుడ్ రిచ్ గా వెళ్తుంది అనుకోండి, అది 8-6 అయినా చేసేస్తుంది. ఓకే, 8 గుడ్లైనా పెడుతుంది. మన ఫుడ్ ఫీడింగ్ తక్కువ ఉంది అనుకోండి, అది 3 గుడ్లే పెడుతుంది లేదా 2 గుడ్లే పెడుతుంది. అంటే బర్డ్స్ ఇవన్నీ నేచర్ ఏంటంటే సర్వైవల్ ఫుడ్ ని బట్టి సర్వైవల్ ఉంటుంది. సో బాగా పెడుతున్నారు కాబట్టి 5 to 6 chicks అలా హ్యాచ్ చేస్తాయి. ఇంకా ఎక్స్ట్రా సప్లిమెంటేషన్ కాల్షియం విటమిన్స్ అవి సప్లిమెంట్ అవి చేసుకుంటుంటే ఒక్కోసారి 7 chicks అలా కూడా అవుతుంది. అంటే ఇప్పుడు హ్యాచింగ్ కి ఏమన్నా ప్లేస్ పెట్టాలి? నెస్ట్ బాక్సెస్ ఉంటాయి, మీరు చూసారంటే వెనకాల ఉన్నాయి నెస్ట్ బాక్స్. ఆ బాక్స్ హోల్ ఉన్నది కదా నెస్ట్ బాక్స్ అంటాం. అవి 18 inches డెప్త్ ఉంటాయి, 1.5 feet. ఇలా 10 to 12 inches విడ్త్ ఉంటాయి. ఒక్కొక్క బ్రీడ్ స్పెసిఫిక్ సైజెస్ అనమాట. ఆఫ్రికన్ గ్రేక్ ఒకలాగా ఉంటది, కార్నియర్స్ ఒకలాగా ఉంటది, కాక్టైల్స్ కి అయితే కుండలు పెడతాం. సో ఒక్కొక్క దానికి ఒక్కొక్క టైప్ ఆఫ్ నెస్టింగ్ ఉంటుంది. అది నేచర్ లో ఎలాగ ఉంటుందో దాన్ని మిమిక్ చేస్తూ దానికి బెటర్ ఏంటంటే స్టడీస్ దగ్గరలోకి లోపలికి వెళ్ళి ఒకటి వెళ్ళింది అనుకోండి సార్, రెండు వెళ్ళడానికి అవకాశం ఉంటుంది. వెళ్తాయండి, రెండు వెళ్తాయి. ఒకసారి రెండు పక్కన కూర్చొని ఉంటాయి. నైట్ అయితే అసలు రెండు లోపలే పడుకుంటాయి. మీకు ఐడెంటిఫికేషన్ ఏంటంటే ఇప్పుడు అన్ని బయట ఉన్నాయి చూసారా, ఇప్పుడు మామూలు ఎగ్స్ పెట్టడం కానీ బ్రీడింగ్ టైమ్ లో ఉంటాయి కనుక ఒకటైనా లోపల ఉంటుంది. మీకు అదే ఐడెంటిఫికేషన్, ఓకే గుడ్డు పెట్టడానికి ఉంది, రెడీగా ఉంది అని చెప్పి. ఇలా బయట ఉన్నాయంటే బ్రీడింగ్ లో లేవు అని అర్థం. అది దీనికి మళ్ళీ మీరు కూడా రింగ్స్ లాగానే ఐటానికి అవకాశం ఉంటాయండి. వీటి కాళ్ళకు కూడా రింగ్స్ ఉంటాయి. ఇవన్నీ మన ఫామ్ లో బ్రీడ్ అయినట్లన్నిటికీ కాళ్ళకి రింగ్స్ ఉంటాయండి. చిన్నప్పుడు మళ్ళీ పౌరల్ లాగే వీటికి కూడా 7 days to 10 days లో రింగ్ వేస్తాం. ఆ రింగ్ లైఫ్ రింగ్ అండి. అంటే బ్రెడ్ ఇక్కడ బ్రీడ్ అయింది, మన పేరు ఉండి మన సర్నేమ్ ఏదో ఒకటి ఉంటుంది, రావు నంబర్ ఉంటుంది, కోడ్ ఉంటుంది. అది ఉంటే మనకి డిఎన్ఏ సెక్సింగ్ కూడా శాంపుల్ తీసి ఆ కోడ్ రాసి పంపిస్తాం. పలానా బర్డ్ శాంపుల్ అని దాని పేరు లాగా. సో అది పలానా రింగ్ నెంబర్ ఉండదు మేల్ అని చెప్పి వాళ్ళు కూడా సర్టిఫికేట్ ఇస్తారు. దాన్ని బట్టి మనం జనరల్ గా మేము కొనుక్కోవాలనుకున్నాను, నేను పెంచుకోవాలనుకున్నాను. ఎంత రేటు పడుతుందండి ఇది? మళ్ళీ అదేండి ఇప్పుడు సన్ కార్న్యూర్స్ అవన్నీ అరౌండ్ 25,000 to 35,000 రేట్ ఉంటుందండి. పిల్లలు ఒక రేట్ ఉంటాయి, పెద్ద జతలు అయితే ఒక రేట్ ఉంటాయి. ఈ కాక్టైల్స్ అనుకోండి 1,500 నుంచి స్టార్టింగ్. అది 1,500 నుంచి నా దగ్గర ఉన్న ఆల్బినోస్ ఉన్నాయి 6,000 7,000 వరకు ఉంటాయి. అలాగే ఎల్లో సైడ్ కార్న్యూర్స్, గ్రీన్ చిక్ కార్న్యూర్స్ అని ఉంటాయి 10,000 నుంచి 15,000 మధ్యలో ఉంటాయి పేర్స్. దీనికి లైఫ్ స్పాన్ అండి? లైఫ్ స్పాన్ అరౌండ్ 15 years వరకు ఉంటాయి, 15 years ఉంటాయి. ఇప్పుడు నా దగ్గర ఇవన్నీ కూడా ఈ కింద వరుసలో ఉన్నవన్నీ ఫస్ట్ ప్రైమరీ పేర్స్ అండి. ప్రైమరీ ముందు తెచ్చిన పేర్స్ అనమాట. వాటి నుంచి బ్రీడ్ అయ్యి పిల్లలు మనవులు అన్ని ఇవన్నీ ఫిల్ చేశాను అనమాట. ఇవన్నీ కొన్నవి కాదండి, కొన్నవి అయితే ఒక 4 pairs కొన్నాను. మిగతావన్నీ మన దగ్గర బ్రీడ్ అయ్యి మన ఫామ్ లో పుట్టి మళ్ళీ ఆటలకి పిల్లలు పుట్టి అలా డెవలప్ చేస్తారు. వీళ్ళు రోడ్డు మీద చిలక జోస్యం చెప్తుంటారు, ఇప్పుడు అది ఎఫెన్స్, అది ఇప్పుడు గవర్నమెంట్ అలౌ చేయట్లేదు. అది ఇల్లీగల్ అండి. మీకు అది చెప్తున్నాను కదా, ఇండియన్ అది రామ్ చిలకను వాడతారండి. ఇండియన్ చిలక ఏదైనా, ఇండియన్ వైల్డ్ లైఫ్ ఏదైనా మనం పెంచేము అంటే మనం ఎంత జాగ్రత్తగా పెంచినా అది పెంచకూడదు. వైల్డ్ లైఫ్ యాక్ట్ లోకి వస్తుంది, నాన్ బెయిలబుల్. అది పర్మిషన్ ఇస్తారండి ఏదైనా పెంచుకుంటాను అంటే? ఇస్తారండి. అంటే ఆఫీషియల్ ఫారెస్ట్ ఆఫీషియల్స్ దగ్గర మనం ఎక్స్ప్లెయిన్ చేసుకుని రీజన్ ఎక్స్ప్లెయిన్ చేసుకుని పర్మిషన్ తెచ్చుకుంటే పెంచుకోవచ్చు. కొంతమంది నెమిళ్ళు అవి పెంచుతుంటారు, డీర్ అవి పెంచుతుంటారు. అంటే ప్రొవైడెడ్ మనం వాటికి కావాల్సిన హ్యాబిటాట్ మనం ప్రొవైడ్ చేసి స్పేస్ మనం చూపించుకుని రీజన్ ఎందుకు పెంచాలనుకుంటున్నాం, స్కూల్లో లేకపోతే ఒక జూ లేకపోతే ఒక పార్క్ ఏదో పెడుతున్నాం, దానికోసం మేము అక్కడ పెట్టాలనుకుంటున్నాం. లేదా ఇప్పుడు ఎన్ఎఫ్సిఎల్ వాళ్ళు ఉన్నారు, వాళ్ళ గ్రీన్ బెల్ట్ లో పెంచుకుంటారు. సో అలా సూటబుల్ రీజన్ చూపించుకుని మన పర్మిషన్ అప్లై చేసుకుంటే ఇస్తారు. అయితే మీ దగ్గర ఉన్న కోళ్ళు ఒకటి దాంట్లో బాగా అంటే పందెం కోళ్ళు ఒకటి చూపిద్దరు కానీ? అలాగే ఉంటాయండి. ఇవి కూడా 12 to 15 years బతుకుతాయి. బట్ యావరేజ్ గా 7 years 8 years అలా ఉంటాయండి. ఇది అంటే జనరల్ గా వీళ్ళు పందెం అంటే అనఫిషియల్ గా వీళ్ళు కోడి కాలుకి కత్తి కడతారు. అవునండి, అవునండి. ఇవి లేకుండా డైరెక్ట్ ఫైటింగ్. ఎంత టైం అది చెప్పలేము అనమాట. డిపెండ్స్ అండి. 5 minutes అయిపోవచ్చు, 3-4 hours పట్టచ్చు, అవి ఉంటాయి. బట్ నాకేంటంటే మెయిన్ ఫైట్స్ కంటే అండి బ్రీడ్ కలెక్షన్, ఆ బ్రీడ్ డెవలప్మెంట్ సరదా అండి. అది ఎక్కడ లేనివి అన్ని కలెక్ట్ చేసి కొత్త కాంబినేషన్ బ్రీడ్ చేయడం, అంతేగాని రేసింగ్ గురించి కాదు, సరదా కాదండి. నాకు ఎక్కువ లైన్ డెవలప్ చేసుకోవడం ఇంట్రెస్ట్ అండి. ఫ్రెండ్స్ పట్టుకెళ్తుంటారు, వాళ్ళు వేస్తుంటారు, కానీ నాకు మెయిన్ ఏంటంటే బ్రీడ్ డెవలప్ చేయడం, కొత్త బ్రీడ్స్ మిక్స్ చేయడం అది ఇష్టం. ఇంకొక వెరైటీ సార్ డాక్టర్ గారు, దీంట్లో సార్ ఈ వెరైటీ పేరు, దీని పేరు కోడి పచ్చకాక అంటామండి. ఇది నైఫ్ వెరైటీలో ఇది ఒక బ్రీడ్ అండి. ఇది మీరు చెప్తున్న నైఫ్ ఫైటింగ్ వాడే బ్రీడ్ లో ఇండియన్. అంటే దీనికి కత్తి కడతారు,
అనఫిషియల్ అనుకోండి. వీళ్ళు ఎప్పుడైనా సంక్రాంతికి 2 రోజులు 3 రోజులు పర్మిషన్ ఇస్తే ఇటువంటి కోడికి వాడతారు. ఇది ఇండియన్ మన భీమవరం బ్రీడ్ అంటారండి మన వాళ్ళు. భీమవరం బ్రీడ్ అని ఏం కాదు, ఇండియన్ అసీల్ నుంచి వచ్చిన బ్రీడ్స్ ఏవి. దీన్ని నైఫ్ ఫైటింగ్ వాడే బ్రీడ్ అనమాట. నిజంగా స్ట్రెంగ్త్ బట్టి ఉంటుందా లేదా టెక్నిక్ అన్ని ఉంటాయండి. మళ్ళీ మీకు పవర్ లాగే వీటిలో కూడా పెడిగ్రీ, బ్లడ్ లైన్, వాటి పేరెంట్స్ అవన్నీ ఏం చేస్తాయి, మన మెయింటెనెన్స్, వాటికి ప్రాక్టీస్, టప్నీలు అంటారు, వాటికి ఎక్సర్సైజ్, వాటికి ఫిట్నెస్ ట్రైనింగ్ ఉంటది. అవన్నీ చూసుకుని అవి దాన్ని బట్టి వాటి నేను ఈ కత్తి కట్టినప్పుడు ఒకటి అది స్ట్రాంగ్ గా కూడా ఓడిపోవచ్చు, బైబిస్ట్ తగిలింది అనుకోండి. ఈ కొంతవరకు ఈ రంగు ప్రభావం కూడా ఉంటదండి. కలర్ ని బట్టి కూడా చాలా మంది, అంటే 99% కోడిపందాలు ఆడేది కలర్ మీద ఆడతారండి. చాలా మంది ఆ కలర్ ఎంచడం, అంటే ఈ పలానా రంగు అంటే కాకి, డాగ, పింగళ ఇలా ఉంటాయండి. అవి దాటిని బట్టి ఆ కలర్ పర్టికులర్ టైంలో పర్టికులర్ కలర్ విన్ అవుద్ది అని చెప్పి ఒక కాన్సెప్ట్ ఉంటదండి. సో మనకి ఏంటంటే బర్డ్ క్వాలిటీ అన్ని ఉండాలి, దాంతో పాటు ఒక 10% 20% కలర్ ప్రభావం కూడా ఉండాలి. ఇప్పుడు వెరైటీ ఉందా సార్? డాక్టర్ గారు ఏంటి సార్ ఇవన్నీ ఇక్కడ పెట్టారు? ఇవన్నీ ఇవి వచ్చేసి మనకు గేమ్ ఫోల్ పిల్లలండి, అంటే మన పందెం కోళ్ళు అంటారు కదా, వాటి పిల్లలు. ఇవి ఏంటంటే నేను ఇంట్లోనే, మా హౌస్ లోనే ఇంక్యుబేటర్ ఉంది, ఇంక్యుబేటర్ లో పిల్లలు చేయించి పిల్లలు ఒక 120 days to 1 month దాకా ఇలాగ ఆర్టిఫిషియల్ గా బ్రూడింగ్ చేస్తూ హీట్ ప్రొవైడ్ చేసి, ఫీడ్ అది ప్రొవైడ్ చేసి దీంట్లో పెంచడం జరుగుతుందండి. దీని తర్వాత వీటిని మళ్ళీ లాంగర్ పెద్ద స్పేస్ లోకి ఫ్రీ రేంజింగ్ లోకి అలవాటు చేయడం జరుగుతుంది. సార్ ఇది ఇప్పుడు ప్రస్తుతం ఈ బ్రీడ్ పేరు ఏంటి సార్? ఇది పెరువియన్ అండి, అమెరికన్ వెరైటీ, పెరువియన్ గేమ్ ఫోల్ అంటారు. దీన్ని మన ఇండియన్ బ్రీడ్ తోటి మిక్స్ చేశానండి. ఇది 2nd జనరేషన్ అండి మన దగ్గర. పెరువియన్ గేమ్ ఫోల్ ని ఇండియన్ ఇప్పుడు మన ఆ బ్రీడ్ తో మిక్స్ చేస్తే ఈ అవుట్పుట్ వచ్చిందండి. హెవీ బోన్ పవర్, హెవీ హిట్టింగ్, చాలా స్పీడ్ ఉంటాయి, అక్యురసీ బాగుంటది, సైజు, బ్యూటీ అన్ని వస్తాయండి. మామూలుగా పెరువియన్స్ వచ్చి కొంచెం చిన్నగా ఉంటాయండి, అవి కూడా చూపిస్తాను మీకు. కొంచెం చిన్నగా ఉంటాయి, దాన్ని మనం అప్గ్రేడ్ చేసి కొంచెం సైజు, మసిల్ అవన్నీ తీసుకురావడానికి ఇండియన్ దాంతో మిక్స్ చేసి ఇది తీసుకురావడం జరిగిందండి. సో ఇది పెరువియన్ ఇంటూ ఇండియన్. ఇది మేటింగ్ జనరల్ గా ఈ పందాలది మేటింగ్ కూడా పంపిస్తుంటారా? మన దగ్గర బ్రీడర్స్ ఉంటాయండి, మేల్స్ ఉంటాయి, ఫీమేల్స్ ఉంటాయి, అవి కలుపుకుని మనం పేరింగ్ చేసుకుంటాం. దానికి కూడా టైం ఉంటుందా? ఏం లేదండి, టైం ఏం లేదు, ఏ టైంలోనే చేసుకోవచ్చు. బట్ ప్రిఫరబుల్లీ ఏంటంటే సాధారణంగా సమ్మర్ దగ్గరలో ఫిబ్రవరి, మార్చ్ నుంచి పిల్లలు చేయించుకుంటే కొంచెం హెల్తీగా వస్తుంది. ఇది కొనుక్కుంటే ఎంత ఉండొచ్చు డాక్టర్ గారు సుమారుగా? ఇది సుమారు ఒక 1.5 lakhs మధ్యలో ఉంటదండి. 1.5 lakhs అండి, కాస్ట్లీ అనమాట. అవునండి, ఇంపోర్ట్ లైన్ మిక్స్ ఉండడం, హెవీ బ్లడ్ లైన్. ఇది బ్రీడర్ గా వాడుతున్న కోడి. అది చూసినట్లయితే ఆ కాలు చాలా స్ట్రాంగ్ గా ఉందండి, కాలు స్ట్రాంగ్ గా ఉంది, బ్లాకిష్ గ్రీనిష్ లెగ్స్ ఉంటదండి. పెరువియన్ మిక్స్ ఉండడం వల్ల ఆ కలర్ వస్తుంది. మన వెయిట్ ఎన్ని కేజీలు ఉండొచ్చు అంటారు? ఇది అరౌండ్ ఒక 5 to 6 kilos వస్తుంది. జనరల్ ఇంక ఇది కోసుకోవడానికి పనిచేయండి 1,50,000 లక్షతో తినేవాడు ఎవడు ఉండడు, సరదాగా పెంచుకోవడం అంతే. అవునండి, బ్రీడింగ్ అంటే ఈ ఫీల్డ్ లో ఉండి ఇంట్రెస్ట్ ఉన్న వాళ్ళకి తప్పించి జనరల్ పబ్లిక్ కి వాడేది కాదండి. అది ఈ రోజున మన డాక్టర్ గారు నారాయణ బాబు గారితో ఎగ్జాటిక్ ప్యారెట్స్, అలాగే ఈ పందెం కోళ్ళు, నేను చాలా తక్కువ రేట్ అనుకున్నాను కానీ పందెం కోళ్ళు చాలా 1.5 lakh వరకు ఉంటుంది. ఇది అటువంటి పందెం కోడిని మనం ఈ రోజు చూసాం. మరొక మంచి ఎపిసోడ్ తో మీ ముందు ఉంటాను. మీ దుర్గా ప్రసాద్ మాస్టర్.